আসসালামু আলাইকুম। আলহামদুলিল্লাহ, বৃষ্টি অর, আলহামদুলিল্লাহ, সকালে আল্লাহর রহমতর বৃষ্টি অর। তো আসমানেও ডাকের। তো এখন তো শীতর সিজন আইছে, মনে হয় শীত পড়ি যিবো, আল্লাহ ভালা জানইন। তবে আজকে একটু ঠান্ডা আছে, গতকালকে তো মোটামুটি গরমও লাগছে, ঠান্ডা একবারেও লাগছে না। আর বৃষ্টি দেখতে আপনারা কার কার পছন্দ হয়, আজকে একটু কমেন্টস করে জানাইবা। আর বৃষ্টির দিন তো গেলউ গি, শীতর দিন আইছে। আর আপনারারে কবে আর বৃষ্টি দেখাইতে পারমু জানি না, এর লাগি আসলে মনে করলাম যে হয়তো যদি আজকে শীত আইবার আগে বৃষ্টি শেষ দিন অইয়া থাকে, জানি না বৃষ্টি আর অইবো কি না, আল্লায় জানইন। তো মনে করলাম এর লাগি আপনারার লাগি আসলে একটা ভিডিও করি, যেহেতু আপনারা সবে বৃষ্টির ভিডিও পছন্দ করইন। তো আসমানেও ডাকের, বৃষ্টি ভালা, বৃষ্টিও দের, বাক্কা বৃষ্টি দের। আমি একটু জুম করি আপনারারে দেখাই। এই দেখউক্কা, বাক্কা বৃষ্টি দের কিন্তু। আসমানেও ডাকের। তো আলহামদুলিল্লাহ বৃষ্টি অর, আর একটু ঠান্ডা ঠান্ডা লাগের বৃষ্টির কারণে। আর আকাশ কিন্তু পুরা মেঘলা, অউ দেখউক্কা, আকাশ মেঘলা। নিচে দেখা যার পানি জমছে, অউ দেখউক্কা, বৃষ্টির পানি। তা হালকা পাতলা আর কি। অউ দেখউক্কা, বৃষ্টি খালি শুরু অইছে, অউ দেখউক্কা, অউ জাগা কিন্তু শুকনা, অউ যে অউ জাগা খান শুকনা কিন্তু। অউ খালি শুরু অইছে বৃষ্টি। আর আসমানর ডাক তো চিন্তা করা, বৃষ্টির লাগি মনে হয় আজকে কাঠবিড়ালি নাই, নাইলে তো ইনো কাঠবিড়ালি দেখা যায়। ইনো কিন্তু কাঠবিড়ালি নাই আজকে। কাঠবিড়ালি বইয়া বইয়া ওই যে সফরি গাছ আছে, সফরি গাছো সফরি খায় বইয়া বইয়া। সফরি পাড়িয়া লইয়া যায়গি। ই গাছর সফরি আর কেউ খাইতো পারে না, খালি কাঠবিড়ালিউ খায়। তো আলহামদুলিল্লাহ, আল্লাহর কাছে শুকরিয়া, আল্লাহর রহমতর বৃষ্টি বর্ষাইরা, মাগো জিলকিও দের। আলহামদুলিল্লাহ, রহমতর বৃষ্টি অর। তো আপনারা কে কে কোন জাগা থাকি ভিডিওটা দেখরা একটু কমেন্টস করি জানাইবা। এবং আগেও কইছি যে বৃষ্টি যদি পছন্দ অইয়া থাকে কমেন্টস করি জানাইবা। আলহামদুলিল্লাহ, আকাশর ডাক শুনরা নি আমি জানি না আসলে ক্যামেরাত উঠের কিনা, কইতাম পারতাম না। আসমানে ডাকের কিন্তু গুড় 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 করিয়া। হয়তো বৃষ্টি আর একটু অইবো এর লাগি। আচ্ছা, তাইলে সব ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম, আল্লাহ হাফেজ।